끝이 없어라. 인생은 연기 속에 죄를 남기고 말없이 사라지는 모닥불 같은 것 순간까지 우리들의 이야기는 끝이 없어요. 모닥불 피워놓고 우리들의 이야기는 끝이 없어라. 인생은 연기 속에 죄를 남기고 말없이 사라지는 모닥불 같은 것 바다가 꺼지는 그 순간까지 우리들의 이야기는 끝이 없어라. 모닥불이라고 하는 노래 가요인데, 이 가요 옛날에 많이 불러봤죠, 여러분? 옛날에 뭐 캠프파이어를 한다든가 뭐 그러면 모닥불 가운데 피워놓고 마주 앉아서 서로 얘기하고 뭐 그러는데, 이 가사말을 보면 말이죠, 모닥불 피워놓고 마주 앉아서 우리들의 이야기는 끝이 없어라. 인생의 연기 속에 죄를 남기고 말없이 사라지는 이 모닥불 같은 거, 타다가 꺼지는 그 순간까지 우리들의 이야기는 끝이 없어라. 자, 그런데 저는 이거를 진리적으로 해석을 해봤습니다. 자, 우리들의 말, 우리들의 이야기는 뭐예요? 진리된 사람들의 말은 뭐예요? 진리를 말하겠죠, 그죠? 자, 우리들의 이야기는 끝이 있습니까, 없습니까? 진리를 전하면 그 진리를 듣고 깨달은 사람이 또 진리되겠죠? 그걸 듣는 사람이 또 다른 사람들에게 전달해 주겠죠? 전하면 끝이 있어요, 없어요? 끝이 없죠. 자, 이 가사는 말이죠, 모닥불이 꺼져 없어질 때까지 이야기는 끝이 없다, 그런 말인데, 우리 얘기는 모닥불이 꺼져도 계속해서 끝이 없는 이야기입니다. 그죠? 설령 우리가 죽어서 없어져도 우리가 남겼던 그 말, 그 이야기는 자자손손 대대로 남아서 끝이 없어요. 그러니까 그런 생각을 하면서 부르면 이게 굉장한 복음이에요. 너무너무 은혜로운 그런 찬송가가 됩니다. 그죠? 그래서 이 모닥불이라고 하는 가요도 말이죠, 진리적 의미로 생각하고 부르면, 야, 이게 뭐 찬송가보다 더 좋은 노래가 되네, 그런 생각을 하게 됩니다. 박인희 가수가 부른 노래가 굉장히 조용하면서도 서정적이고 생각하게 만드는 그런 노래가 많이 있습니다. 그죠? 사람은 자고로 생각을 하면서 살아야 되는데 너무 생각이 없이 그저 감정적으로만 우리가 신앙생활을 하는 것 같아서 안타까운 점이 많이 있어요. 이 신앙생활은 감정이 아니거든요. 예? 깊이 생각을 해봐야 됩니다. 하나님의 뜻이 과연 그런 뜻일까?
하나님이 나에게 이런 말씀을 하려고 하는 것일까? 우리가 깊이 생각을 해야 되는 거거든요. 생각을. 철학자들이 고뇌한 것이 뭐냐면 인생이 뭐지? 신이 있나? 죽어서 영원한 세상은 있나? 전부 이런 거를 깊이 고뇌한 사람들이 바로 철학자들이에요. 그들의 고뇌를 깊이 생각해 보면 공감하게 되고 우리는 진리를 알아서 더 이해하게 될 수가 있는 거죠. 해답을 못 찾은 사람도 있고 또 해답을 찾은 사람들도 있더라고요. 철학자들 중에서. 자, 모닥불이라고 하는 노래 한번 불러보죠. 모닥불 피워놓고 마주 앉아서 우리들의 이야기는 끝이 없어라. 인생은 연기 속에 죄를 남기고 말없이 사라지는 모닥불 같은 것 순간까지 우리들의 이야기는 끝이 없어라. 모닥불 피워놓고 앉아서 우리들의 이야기는 끝이 없어라. 인생은 연기 속에 죄를 남기고 말없이 사라지는 모닥불 같은 것 바다가 꺼지는 그 순간까지 우리들의 이야기는 끝이